তুই বোলিং কর। না, না, আমি ব্যাটিং দিতে, ব্যাট দিতাম না আমি। Stump, stump, stump. না, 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 স্টাম্প তুলিস না। স্টাম্প দে। স্টাম্প দে, বল। Last, last, last. এমন ব্যাটসম্যানে বোলিং করিয়া, যে ব্যাটসম্যানে ব্যাটও বল তা ছোয়াইতে পারে না। আর এমন বলার আইছইন, বল একটু শক্তি দি ডেং খাওয়াইতে পারে না, নিচে দিয়ে খালি যায়। দৌড়, দৌড়, দৌড়। তুমি যদি টানতা তুমি ভিডিও করো, ভিডিও করো, বল করো। জনতার ভিড় দেখা বেটা, আমার খেলা দেখা যায়। আসসালামু আলাইকুম ভিউয়ার্স, আশা করি আপনারা সবাই আছেন বালা। আমি জানি আমি অনেক কালা, আমার বাড়ি সিলেট জেলা। আর আজকে অবশ্য অবশ্য আমার মনটা খুব বালা। আর আজকে আসলে আপনারা জানেন যে আজকে হলো শুক্রবার, জুম্মার দিন। সো আজকের দিনও আসলে আমি কিচ্ছু করছি না, দেখার মাঝে জুম্মার নামাজ পড়ে ইয়া খাইছি, খাই একটু বারইছিলাম আমি, বারই আবার আইছি বাসাত। সো মিটুনরে ফোন দিয়া আনাইছি, কই বন্ধু আজকে একটা আমরা ডেইলি ব্লগর মতন একটা ব্লগ করিলি, কারণ ব্লগ নাইও। আর অনিক ভাইর লগে দেখা হইছিলাম, আর অনিক ভাইর বাসাত গেছিলাম। সো অনিক ভাই কইলা, "জনি যাও, ইয়া তুমি ডেইলি ব্লগ করো, কারণ প্রতিদিন স্পট তো তুমি তুকাইয়া পাইতায় না।" সো আজকে চিন্তা করলাম যে ডেইলি ব্লগ করি। তো এখন বর্তমানে আমি আছি হইলো গিয়া আমার বাসা না, আমার বাসার সামনে একটা নতুন বাসা হইছে, আপনারা দেখতে, মানে অনেক ব্লগও দেখছেন আর কি। তো ও বাসার ছাদো আইছি আজকে, ছাদো আইয়া কইলাম, "মিটুন, আও যেতা ইচ্ছা ওতা করি, মানে যেতা মুখে দিয়ে ওতা করি।" সো আজকে একটু মজা করমু আমরা, একটু ফান করমু। আর দেখি মিটুনরে দেখাই, তার অনুভূতিটা কিতা, তার অবস্থা কিতা বর্তমানে। তো মিটুন দা। ভাই। কাইফা হালুকা? ইটা তুমি মনে করিলাও কোন দিন গেছলায় বা? ওই। দেশ পাড়ি দিছলায় কোন দিন? দেশ পাড়ি দিছি না, দিলাইমু ইনশাল্লাহ একদিন। পাড়ি দিলাইছো তো লাগে। না, না, একদিন দিলাইমু। সো এখন কাহিনী হইলো গিয়া, বন্ধু, তুমি মানে ইদানিং খুব বেশি বিজি, তোমারে কোনো হানো দাওয়াত গেলেও পাওয়া যায় না, কইলেও পাওয়া যায় না, দেখলেও কত আর মানে নাম বেচছে আরে ভাই, ভিউজ কামাইতায় তুমি, বুঝছো নি? আর কত নাম বেচতায়? তোমার নি? ওই, আর কত নাম বেচতায় তুমি? লল। নাম বেচতে বেচতে কিন্তু অবস্থা বিগ লল, খালি লল নাই, বিগ লল। আমার নামর কারণে বুঝছো নি, তোমার একটু ভিউ আর। ইখান ভাই আমি মানি ভাই, তুমি, তোমার নামর কারণে আজকে আমারে হকলে চিনে, ঠিক আছে না নি? ঠিক আছে। হ্যাঁ, কিন্তু আমার বন্ধুর একটাও দুঃখ যেন তার নামে তার ইউটিউব চ্যানেলে 100 কত সাবস্ক্রাইবার। 100 না, বন্ধু, বাড়ছে। বাড়ছে নি কত? বাড়ছে, প্রচুর বাড়ছে। কত? আচ্ছা, এটা কওয়া যেত এটা হিসাব নাই, হিসাব নাই, এটা তো অনেক সাবস্ক্রাইবার। আর বন্ধুর নাম বেশি আমি সাবস্ক্রাইবার বাড়াইছি, কিন্তু আমার বন্ধুয়ে নিজর নাম দিয়া নিজে এখনো সাবস্ক্রাইবার বাড়াইতে পারছে না। মনে হয় 25M OLA হইব। মানে 125? না, না, 125 না। 25M OLA ধরো। 125 হইব, না, 125। এম কইছি রে ভাই, 125। দূর বেটা, দূর, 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 দূর। তোর দ্বারা যদি হয়ে যেত। তুমি আমার নাম বেচতা এখানে, আর বেশি নাম বেচছো না, আমাদের সমস্যা হতো। নাম বেচা মানে কিতা? নাম কেউর কাছে বেচা মানে টেকা দিয়া বেচা নি, আমার নাম বেচা। বেচি, তুমি মনে হয় ভিউজ কমাও। ব্যাংক কামাই। তো গাইস, এখন কথা হইলো গিয়া যে আমরা বর্তমানে যে বাসার ছাদো আছি, ও বাসার থেকে আমরা ও সাইডের একটা ভিউ দেই, যদিও বা এখন বালা কোনো ড্রোন নাই, ইনশাল্লাহ একদিন হইব, তখন উপরে থাকি দিমু। কিতা বন্ধু? এখন উপরে থাকি দেওয়া সম্ভব নাই। ভিডিও একবার দেওয়াত গিয়া এখানে ড্রোন হয়ে গেছে। একবার না নি, অন্য ড্রোনের ভিডিও করাত লাগে, অন থাকি করছিলাম আমরা। ও বাড়ির ও গাছটাত, ও গাছটাত লাগছিল। সো এবার হইলো গিয়া মনে হইলো গিয়া পরের বার ওবাদি তুলছি, ওবাদি গিয়া পড়ছে। মানে ড্রোনের, মানে আমি ড্রোনের মানে স্পেশাল ড্রাইভার। ঠিক আছে নি? ড্রোন আমি নষ্ট করি আছি মনে হয় দুইটা, ঠিক আছে নি? একটা তো মনে হয় শোকেসো রাখা আর কি, মনে হয় রাখা। এগু ফিক্সড হয়ে গেছে আমার। মারে রাখা। এগু ফিক্সড হয়ে গেছে। আমি কত বড় আন্দু চিন্তা করুক্কা, আমার একটা ড্রোনের এক সাইডের একটা ডাকলা ভাঙি গেছিল হালকা। তো ওগু হালকা সুপার গ্লু মারিয়া রাখছিলাম, বাদে এগু আমার টেবুলর লগে লাগছে, যেন এখন ওলান লাগাইল মনে হয় 3-4 মাস থেকে ওরকম রইছে। প্রথমেও ব্যাটিং করছে না, উঠে ওরে ভাই মারছে, আমার ব্যাট উড়িয়া গেছে, ছোট বাচ্চা ওর ঠান্ডা। আর সবে ডরাই গেছে, মনে করছে মানে এগু মরি গেল, অত জোরে আমার হাত থেকে ছুটিয়া গেছে। সব বুঝুক আমি কোন ধরনের player. But badminton আমি ভালা পারি, সিরিয়াসলি। এখন থেকে বারোই আমরা, বারোইয়া যাইমু কই জানোস নি? পিছর মাঠো দি। যাতে কি মাইনষে খেলাইরা ওটা একটু উপভোগ করি। বহুত তো চক্কর চাক্কর মারি, হুন, বহুত বারে বারে চক্কর মারি, আমরা সাফরান গিয়া বই। বাট কোনো সময় মনে হইলাও আমরা নিজর কান্দা কাছা গেছি না, সো আজকে গিয়া মাঠটা দেখমু একটু। আর মাঠর মাঝে একটু সময় খাতলাম উতলামি করিয়া, আপনারা খেলা দেখাইয়া, মাঠটা দেখাইয়া, দেন আবার বাসাত আইমু, আইয়া বাদ বাকি কন্টিনিউ করমু। ওকে। সো গাইজ, আমরা রাস্তার অবস্থা দেখরা আপনারা, আসলে এইরকম আসতো না রাস্তাটা যদিও বা, বাট আবার সুন্দর করি নতুন করি পয়লা থাকিয়া করার রাস্তা। সো ও অবস্থা। না, না, সিটি করা না, বাট আমরা মোটামুটি তো সিটির কান্দা, সিটির ফিলটাও পাইলাম, আবার গ্রামর ফিলটাও পাইলাম। মানে আমরা আবার যাইতাম চাই না সিটি, সিটির মাঝে আবার বারে থাকতাম চাই। সিরিয়াসলি, অনেকে আমরা পুরা খাদিমনগর ইউনিয়নর মাঝে কইতে লাগি সবে চাইছে যেন সিটির ভিতরে না হামানির লাগি, তারপরেও কিছু সাইড সিটির ভিতরে হামাই গেছে। সো ও জায়গাত আমি একটা ম্যান ভার্সেস ওয়াইল্ডর ভিডিও করছিলাম, যদিও বা একটা আগর চ্যানেলও করছিলাম। সো গাইস, পিছে দি একটা গেট দেখতারা, আমরার এলাকাত টোটাল তিনটা গেট লাগানি হইছে, একটা সামনে দিয়ে আর একটা ও সাইডে আর একটা ও সাইডে, মানে আমরার এলাকার ঢুকার তিনটা প্রবেশ মুখ তিনটা গেট লাগানি হইছে। আর প্রথম যেটা মেইন প্রবেশর রাস্তা, এটা তো লাগে আপনার তিনটা ক্যামেরা লাগানি হইছে। সো মোটামুটি সেফ, মানে সেফ হওয়ার লাগিয়া। Thank you so much আমরার এলাকার লগে সাবেক চেয়ারম্যান ডালিম মামারে, তানর উদ্যোগেও আর এলাকাবাসীর উদ্যোগে আসলে অনেক, মানে অনেক কিছু চেঞ্জ অর আমরার এলাকাত। সো এর লাগি thank you. আর দেখি আমরা এখন মাঠর ভিউটা দেখি। ওকে। কিতা রে, তোর ঘর বাড়ি নাই নি? না, ইয়ে বল তো। ওই, আচ্ছা, জয়নাল বন্ধু, ইগু ইনো কিতার লাগি আইছে? আর নামাজ কালাম পড়ি। কিতার লাগি? ইগু কিতার লাগি আইছে? বলতো গানিত। ই গরম, ঠান্ডার মাঝে পাতলা জ্যাকেট এগু, ই সুইটার এগু। ও কইতে আসলে গরমর মাঝে, এখন ঠান্ডার মাঝে। না, না, ইটা পাতলা পাতলা ইটা। তো গাইজ, এই সাইডর লগে আমরার বাসার পিছে খুব বড় একটা মাঠ। আর দেখি, দেখি, মিঠুন নি? মিঠুন নি ব্যাটিং গো? উবা, উবা, উবা। উবা, উবা, উবা। উবা, উবা করতাম নি। মার, মার, মার। তুমি আলা লালান বল কররায় নি তারে। তুমি একটু সুন্দর করি করো। ওই, অলান করো। আলা, আলা, আমি মনে করছিলাম তো মিস করবো, এ তো অত স্লো দোয়া মারিচ্ছে। আমি মারলে বেটা হো হবায় গেল নে, বল দেখা গেল নে। দেখিস তো, দেখিস, আমি মারমু। করো, করো, সুন্দর করি বোলিং করো একটা। এ, চোরম নি। বাবা, দেখি, দেখি, বল কই ডেঙ্কায় আগে দেখি। আমার লাগান নি আগে খাইলে। দূর, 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 ব্যাটসম্যানর ফোনা রে। ব্যাটসম্যানর ফোনা, ও নিস মার খেলা। ব্যাং, ব্যাং সেঞ্চুরি। ব্যাং সেঞ্চুরি করছে। তো গাইস, পিছে একটা দেখতে পারো না, মিনি বারর ফুটবল খেলা ওরা আসলে। তো এই জায়গার, না, না, এই জায়গার বিশেষ জিনিস কিতা জানোস নি? হ্যাঁ, এই জায়গার বিশেষ জিনিস লাগে তারা খেলা বাদে বারুর, বার একবার এমনকি নেটুর তুলিয়া লিয়া থাকি। মানে, ইনো, ও হো, হো, সাইড রকম। না, নামও উল্লেখ করার দরকার নাই। মানে, মূল কথা লাগে তারা ইনো যে খেলায়, ইনো প্রায় মানুষ লাগে, আপনি যদি খেলার 5 মিনিট পরে আইন, আপনারা কইতে পারতা না যে এই জায়গাত খেলা হইছিল কোনো সময়। তারা ফুটবল খেলিয়া বারুর লইয়া যায় গিয়া। সেটা। আমরা খেলাত না রাখলে বুঝছেন, আমি বলো, কোদাল দিয়ে মাঠ করিলিমু, ইয়াস। আপনার কিন্তু মাঠ করার অভ্যাস আছে। রাত্রে কিন্তু যাইমু কি করিয়া? আমার শরীরে অনেক ঘি, তুমি গিয়ে দিয়ে ঠান্ডাও বাঁচতে পারো। না, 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 হুন, হুন, ও বাচ্চা। রাইতে আমি মাঠ করিলিমু রে ভাই, যদি আজকে খেলতে না দেস। আমরা শুরুবেলা। এখন খেলা তো, আমার তো তোমরা ডরাইয়া খেলা তুলরায় না, আমি জানি, বল ফাটাইলিমু করি। সেদিন দেখছত নি, ব্যাট দি মাথা ফাটাই আসছে না। বলর 160 টাকা দিবা, ব্যাটর 500 টাকা দিবা। কিলান খুঁজে টাকা দেবো। ইটা তো হুরুতাইন তোর লাগান রে ভাই, ইটা তো শরম। এখন ইন্টারন্যাশনাল আম্পায়ার ইনো উবা। অত তুমি ঠান্ডা দাও না। একবার কয় রান? কয় রান একবার? মাত্র 4 রান, মাত্র 4 রান একবার। ব্যাটসম্যান ভালা না। Wide, no ball. Free hit, free hit. Free hit হইছে, পয়লা বলো। না, বল তো ঠিক আছে। এক over, free hit, 4 run, 5 রান। দেখি এখন তুমি ফ্রি হিটর কামো লাগাও। খালি আমার কল্লা কথা তো মারিস না। রেডি, রেডি নি? রেডি। ওয়াইড। কয় run? 6 run. Free hit রইছে। ফ্রি হিট রইছে, 6 রান এক ওভার। এক বল 6 রান। তুমি মা হালা লালা ফ্রি হিট কামো লাগাইতে পারছো না। আম্পায়ার হইয়া ব্যাটসম্যানের গাইলে। উপদেশমূলক কথা। আম্পায়ার তো ফকি ঠান্ডা। 6 রান এক বল। এক বল। দুই বল। ব্যাটসম্যান ভালা না। দুই বল 6 রান। সো, জনিরে খেলাত রাখছে না, বল তুকাইয়া দে। তিন বল 6 রান। এরে, আমি আউট দিলাইমু কিন্তু, এরে। তিন বল 6 রান, এরে ব্যাটসম্যান। এ ব্যাটসম্যান, আউট দিলাইমু। তিন বল তুমি ইয়ে করে দিছো। ব্যাটসম্যানের কোনো জাতই নাই। পাঁচ বল 6 রান। ওবা, ব্যাটসম্যান বলটা আমারে দাও, ব্যাটসম্যান বলটা আমারে দাও। ওই, ঘুরে না, মেলিয়ে। জানো, মেলিয়ে। উমাই। জীবন নষ্ট। পাঁচ বল 6 রান। আমার তো বোলার দেখিয়া ডর করে, তুমি একজন বোলার না। আফগানিস্তান থাকি। Wide, wide. Wide, wide. এমন ব্যাটসম্যানরে বোলিং করিয়া, তে ব্যাটসম্যানে ব্যাটও বল তা ছোয়াইতে পারে না। আর এমন বোলার আইছইন, বল এগু শক্তি দি ডেং খাওয়াইতে পারে না, নিচে দি খালি যায়। দৌড়, দৌড়, দৌড়। তুমি খালি তা আনতা সময় ভিডিও করো, ভিডিও করো, বল করো। জনতার ভিড় দেখা বেটা, আমার খেলা দেখা যাইছে। ই একটা বল ছুয়াইতে পারইন না, ইনা ব্যাটসম্যানর ফোনাইন। দেখ, বতা ধরবে। সাইড, সাইড। যা, আবার যা, আবার যা। তুই আউট করতে পারলে পাইছস, নাইলে পাইতে না। যা। ওরা আউট আগে ওর। আবার যা, না, আউট করতে পারছস। ভিডিও হইছে না। হইছে, হইছে, হইছে। তুই বোলিং কর। না, না, আমি ব্যাটিং দিতে, ব্যাট দিতাম না আমি। Stump, stump, stump. না, না, আমার স্টাম্প তুলিস না। স্টাম্প দে, আমি স্টাম্প দে, আমি বল। Last, last, last. Last ball. তোমার বল না। এখন আনবি আমরা। ওগুলা। তুমি আর আমি এক কথা নাই। ফিটিং রে ভাই, তুমি আমি এক কথা। দেখছো নি খেলোয়াড়, খেলোয়াড় ওলা নয়। বল দেখছো না? বল দেখাও যার না, ওলান উপরে দিয়ে গেছে। সো গাইস, আমরার খেলা শেষ মাঠর মাঝে, আর মাগরিব আজান হয়ে গেছে। এখন হইল গিয়া আমরার মানে গন্তব্যস্থল, আবার আমরা বাসার দিকে রওনা দিলাম। মাঠর সব মানুষ গেছইন গিয়া। আর একটু সময় আসলে খেলার লাগি আইছি না, মূলত লাগে একটু মজা করার লাগি আইছি, দেখার লাগি আইছি, ভাল লাগে না সারাদিন ওবায় ওবায় যাইতে যাইতে। সো মাঠর মাঝে খেলা দেখতেও ভাল লাগে, যদিও আমি খেলাইছি না, বা লাস্টে দিয়ে আমরা একটু মজা করছি আমি আর মিটুনে। তো নেক্সট আবার আর একদিন করবো ব্লগ হইল গিয়া মাঠর মাঝে সম্পূর্ণ খেলা। আর আজকের খেলাত আসলে আমি আছলাম কিতা একজন বল তুকাউরা। সুদর্শন আম্পায়ার আছলাম কত সময় লাগি। না। তাও আমি দুই তিনবার হইল গিয়া রানর মাঝে বেড়া লাগাই দিছি, আচ্ছা যে কথা। আর আরেকটা কথা, আপনারা যদি ম্যান ভার্সেস ওয়াইল্ডর কোনো পার্ট দেখতে চান, তাইলে অবশ্যই অবশ্যই কমেন্ট করবা যে man versus wild. তাইলে ও জায়গাতে একটা man versus wild লই একটা ভিডিও করবো আমি। সো এখন বাসাত যাইগি, বিস্তারিত বাসাত গেলে করলাম, কজ অলরেডি আন্দাই হয়ে গেছে। আর মিটুনরে জানি না দেখা যায় কি জান না, আমার যদি দেখা যায় তে অপেক্ষা করুক আপনারা। সো গাইজ, ও হইল গিয়া আমার ল্যাপটপ, আর ল্যাপটপ হইল গিয়া এইচপির, বাট এক্স্যাক্টলি মডেলটা কিতা আসলে আমি জানি না, যদিও বা আমি অতদিন থাকি ইউজ করি। আসলে আপনারা অনেকে আমারে কইছইন যে ভাই তুমি মানে এডিটর কিতা ইউজ করো। আমি আসলে প্রফেশনাল এডিটর নায়, যদিও বা আমি প্রফেশনালি এডিটিং অতটা পারি না, যা যা শিখছি আর কি নিজে থাকি হালকা পাতলা। সো আমি করি হইল গিয়া আপনারার ফিল্মোরা দিয়া, আপনারা দেখতে পাররা হয়তো বা ও হইল গিয়া ফিল্মোরা। আমি Filmora apps use করি বেশিরভাগ ক্ষেত্রে আমার ভিডিও এডিটিংর লাগি আর কি, আর কিচ্ছু নাই। আর আমার ল্যাপটপর কনফিগারেশন লাগিলা আপনার 8 জিবি হইল গিয়া র‍্যাম, আর কোর i5, আর হইল গিয়া আপনার 500 GB hard disk, আর অন্য AMD graphics card আলাদা আছে, প্লাস হইল গিয়া গ্রাফিক্স হইল গিয়া 6 জিবি, যার কারণে টুকটাক আমি এডিটিং মানে কমপ্লিট করি লিতে পারি, ও দেখরা ফিল্মোরা ওপেনর। সো এই ভিডিওটা এখন আমি কিন্তু এডিটও লাগিয়ে দিমু ফিল্মোরা দিয়া। নিজের থাইকা বেশি আমি তোরে ভালোবাসি, আমার মনের আকাশেতে তুই তারারে ভিনদেশি। ওই আমি নিজের থাইকা বেশি আমি তোরে ভালোবাসি, আমার মনের আকাশেতে তুই তারারে ভিনদেশি। এহে অন্তর তুই সো গাইজ, আজকে প্রথম আমি কোনো ডেইলি ব্লগ করলাম, মানে ডেইলি দিন লইয়া বা আমার ঘর লইয়া বা আমার আশেপাশে লইয়া আজকে আমি প্রথম ব্লগ করলাম। সো আপনারা অবশ্যই কমেন্টে জানাইবা, যদি সুন্দর হয় তাইলে এখন থাকি আমি ওরকম special special travel blog করমু, আর লগে লগে হইল গিয়া আপনে ওরকম মানে নিজর ডেইলি লাইফ বা ডেইলি কিতা করলাম কিতা না ওটা বিষয় আপনার লগে মানে শেয়ার করমু। আর আজকের ভিডিওটা আসলে আর কিচ্ছু দেখানির মতন নাই, যা আছে সব দেখাইলিছি। আমার ল্যাপটপ দেখাইছি কিতা দিয়ে এডিট করি, আর ক্যামেরা দিয়ে ভিডিও করলাম, সো ক্যামেরাটা দেখাইতে পারলাম না, অন্য কোনো ব্লগে দেখাইমু। আর আজকের ভিডিওটা অতটুকু, দেখা অইবো নেক্সট কোনো ব্লগো, নেক্সট কোনো জায়গাত। অত সময় পর্যন্ত ভালা থাকবা, সুস্থ থাকবা। আসসালামু আলাইকুম।